고양이가 바퀴벌레를 퇴치해서 가족 모두에게 칭찬받는 와중에 백수인 나에게만 보인 표정이 이거. 너 어디 가서 우리 집 고양이라 하지 마. 방에서 쾅 소리 나서 가봤더니 크크크크크. 자는 척 좀 크크크. 얘 고양이 아닌 게 확실해. 셀카 좀 찍을 줄 아는 양이. 미친 옆태 미친 볼. 양이초 근접샷. 스키니진 입은 30대 몸매.